নমস্কার। রামনবমীর শুভেচ্ছা জানিয়া আজি বিশেষ ভিডিও আগলো জেএস নিউজ 20 আইলু। মোর রবিবারর বিশেষ করে রবিবার দিনে বিশেষ বিশেষ জিনিস আকেইলো মি উবাউরি, me JS news 20। আজিকার বিষয়হান ইলতাই সমাজের যেতা চাকরি অবস্থায়ও সমাজসেবার বা সমাজর কা নিংকরিয়া যে গিরিগিথানি বা যে বয়স্ক মানু, শ্রদ্ধেয়র মানু, তানু কাম করিয়া গেছিগা, তানুর অবদান উতারে তুলিয়া ধরানির কা জেএস নিউজ 20 বদ্ধ প্রতিজ্ঞাবদ্ধ। আজি ঠিক ঔসাদে মি আমার ধর্মীয় গুরু মাতে পারিয়া পরম পূজ্য শ্রী ভুবনেশ্বর সাধু ঠাকুরর তার নাঙে যে যে জাগাত মন্দির আছে, ঔ মন্দির উতার হংকরতে বা থৌতাল দিতে যার অবদান আছে, ঔতারে তুলিয়া ধরানির হুকাং হতনাহান জেএস নিউজ 20-র তরফেত্ত। জেএস নিউজ 20 সাধারণত যে জিনিসহান অতদিন মানুর মুঙে বা সমাজর মুঙে, জাতর মুঙে তুলিয়া ঠিকমতো উপস্থাপন করে নোয়ারেছি, ঔ জিনিস উহানরে তুলিয়া ধরানির হুকাং হতনাহান। মি বিভিন্ন সোর্সেত্ত এ তথ্য আনি তুলিয়া ধরেছু। এপেই যদি কোনো ক্রমে যদিও ভুল ত্রুটিও থার, ঔহান মোরে কমেন্টর আকারে দিয়া শুধরা দেনার হেইচা থাই। মি পইলাই ভুবনেশ্বর সাধু ঠাকুরর জন্মস্থান শ্রীপদ যে সাধু ঠাকুর আশ্রমগর মন্দিরগ হংকরতে যে গিরিগিথানি আছি, তানুরে মি পইলাই মোর অন্তরেত্ত নমস্য। ঔদিনকার ঔ এলাকার মানুয়ে বহু চিন্তা করিয়া শ্রীপদ বারপুয়ার যে মন্দিরগ হংকরেছি, ঔ মন্দিরগর বর্তমানেও হব্বায়া চলে। বর্তমান সভাপতিগ জিতেন সিংহ, রাষ্ট্রপতি পুরস্কার প্রাপ্ত। তার থতাত্ত মি হুদিন হুল্লুতাই ঔ মন্দিরগ হংকরানির সময় 1956-এ মন্দিরগর নাঙে 31 বিঘা বিদেশে ঔ গিরকগ ইলতাই মাসুঘাটর শ্রী বর্তমানে তা স্বর্গীয় মোর দাদু বীরেন্দ্র কুমার সিংহ, তা ঔ সময় কাটিগড়ার কানুনগোগ আছিল। তার দৌলতে ঔ সময় সাধু ঠাকুরর নাঙে 31 বিঘা বি দেনা অসে। ঔ 31 বিঘার রেভিনিউ বছরে 35,000 করে পেয়া দিতারাগা। এবাকাও পেয়া গেছিগা। দীর্ঘ কত বছর ধরিয়া ব্যাংক অ্যাকাউন্টহান আপডেট না নাই, এবাকা না পেয়াছি। হান্তে ঔহানর তাগিদে যেবাকা মোরাং আহিল যতীন্দ্র কুমার সিংহ, মি উপেই দেখলুতাই যে রেকর্ডের মতে উবাকা মোরে মাতের তাই তোর দাদুয়ে এহান করে দিয়া গেছেগা হান। মি উপেই দেহিয়া আচানক অইলু। 31 বিঘা বি, ঔতার পরিমাণ ন সরকারি রেভিনিউ 25,000 ইয়ারলি পেইতারা, এবাকাও পেয়াছি। কিন্তু বর্তমানে সরকারর খানি অ্যাকাউন্ট আপডেট নানায়, ঔ পয়সা ঔতা দীর্ঘ আজি কয়েক বছর ধরিয়া না পাসি, ঔহান ইদানিং প্রসিডিং করানি অইতই। এহানো বহুত ডাঙর জিনিস আহান। চাকরিতে হাবিও করতারা, কিন্তু সমাজর স্বার্থে ব্যক্তিগত লোভ লালসাত্ত এরা দিয়া সাধু ঠাকুরর নাঙে এসাদে তার ক্ষমতা মতো সরকারর রাংত আনে দেনা পারতারা। ঔ গিরিগিথানি তানতারে মি সবসময় মি গর্ববোধ করুরি। আমার দাদু বীরেন্দ্র কুমার সিংহ। মোর দাদু। মি এবাকা আহিং শিলচর সাধু ঠাকুর আশ্রম। শিলচর সাধু ঠাকুর আশ্রম এগো হংকরতে বিহান নিকালায়ন দিতে যে প্রথম সারির উদ্যোক্তাগো আছিল তাই রাজেন্দ্র কুমার সিংহ, বর্তমান সাংবাদিক গোপাল দাসর বাপক। এ বিয়াহান নিকালাইয়া দিতে রাজেন্দ্র কুমারর অবদান পাহুরানি নাগই। এহান মি বনবিদার থতাত্ত মি হুনলু, তারাংত তথ্যহান সংগ্রহ করলু। রাজেন্দ্র কুমার সিংহ ঔ সময় শিলচরর পাটোয়ারিগো আছিল, তা বিয়াহান নিকালিয়া দেছিল। নিকালা দেনার পিছেদে ঔতারে থৌতাল দিল তাই আমার সমাজর ঔ সময় পূর্ণেন্দ্র সিংহ, কিংবা পূর্ণ সিংহ আমি মাতে পারিয়ার, এসডিওগো আছিল। ঔপেইত্ত ধনেশ্বর সিংহ, কার্তিক সেনা সিংহ, ঔপেইত্ত জগৎমোহন সিংহ। এগির চেষ্টায় ঔ মাটি উহানরে যে পূর্ণাঙ্গ রূপ দেনা অইল। শিলচরর মতো জাগাহানাত এসাদে মাটি আহান পানা বারো নিকলা দেনা কম কথাহান না। মি রাজেন্দ্র গিরকর তার যে চাকরি করানির লগে লগে জাতর প্রতি প্রেম এবং জাতরে দেনার যে মানসিকতা এবং নির্ণয় করানির যে ক্ষমতাহান, উদ্যোক্তাগো হিসাবে তা যে নিকালা দিয়া দেছে, ঔহানর কা মি তারে বিনম্র নমস্য জেএস নিউজ 20। কিন্তু হুদ্দা তা নাগই, ঔ সময়ও ঔ মাটি উহান নিকালতেও আরাক উদ্যোক্তাগো আছিল মোর দাদু বীরেন্দ্র কুমার সিংহ। আজি মি লিস্টহানাত যেহানার সাধু ঠাকুর আশ্রমে ঔ লিস্ট আরাক উদ্যোক্তাগর নাঙহান দেহুরি। উপেই আরাকৌ উদ্যোক্তাগো মাহি আছে, বাসুদেব সিংহ, বারো আরাকৌ ঔ সময়কার আমি যদি মাতে পারিয়ার, হাব্বিত্ত অয় মন্দির এগো হংকরতে, হংকরানির বিহান পানার পিছেদে সনর ঘরগো হংকরেছিলা। উপেই বাসুদেবর যে ভূমিকাহান আছিল, ঔহান খুবই গুরুত্বপূর্ণ। মন্দিরগো যেবাকা টেম্পোরারিগো অবস্থায় পূর্ণচন্দ্র সিংহর ঘরে পূজা উজা অছিল। পিছেদে মন্দিরগো না দৌ না বরিলেতে নাইতই মাতিয়া। ঔ সময় রাখাল দাস বাবাজি তা বর্তমান শিলচর সাধু ঠাকুর আশ্রমে যে মূর্তিগি আনে দেছে, এগি তার অবদানহান। তা এ মূর্তিগি আনে দিয়া পূজাহান করানির মতো ব্যবস্থা করে দেছিল। উপেইত্ত বিভিন্ন সৌরসেত্ত ক্ষীরোদয় সিংহ, ডক্টর দেবেন্দ্র কুমার সিংহ, আর আরতাও মানুর অবদানে মন্দির এগরে পূর্ণাঙ্গ রূপহান দেছিল। উপেই হাব্বিত্ত ছাত্র থানার কা মাতিয়া ছাত্রানিবাস আগো হংকরানির পরিকল্পনাহান নেছিলাগা, উপেই মুখ্য ভূমিকাহান আছিল তাই ঔ সময়কার নেতৃত্ব দেছিল তাই পূর্ণচন্দ্র সিংহ এবং তারে পুতক বর্তমান অবসরপ্রাপ্ত প্রণব সিংহ, সুপারিনটেন্ডেন্ট ইঞ্জিনিয়ারগো আছিল, বর্তমানে তা রিটায়ার্ড, তার অবদান আছে। ঔতার লগে লগে বনবীর সিংহই লটারি আহান খেলুইয়া অর্থ সংগ্রহ করিয়া ঔরে স্ট্রাকচার ঔহান হংকরলা। ভিত্তিগ হংকরেছিল তাই পূর্ণচন্দ্র সিংহ, তার ইয়তে প্রণব সিংহর ইয়তে অসিল নেতৃত্বে। পিছেদে ঔগরে বাস্তব রূপহান দিল তাই বনবীর সিংহর, তার যে উদ্যোগ আহান নিলগা ছাত্রনিবাস হংকরানিরকা, ঔপেই তা লটারি খেলুইল এবং বিভিন্ন দান আদির মারফতে ঔতার ভিতরে শিলচরর ডাক্তার তা দৌ আছে, নাঙহান নেই, তার অবদানও আছে এবং রণধীর রাজকুমারগাছি, হাব্বিগির অবদানলো ঔবাকা ছাত্রনিবাস ইয়া গেল। বর্তমানে এবাকা সভাপতি সাধন সিংহ এবং সেক্রেটারি মণিমোহন সিংহ। তানু এবাকা এগির আশ্রমেগর নেতৃত্বে আসে। এবং এতার ভিতরে বিভিন্ন ধাপে ধাপে এহানরে ডেভেলপ করিয়া গেছিগা। ঔ সময় হাব্বিত্ত গুরুত্বপূর্ণ ভূমিকাহান যেতা নেসিগা লাগাতায় আমি ভগতপুরেত্ত মণিকান্ত সিংহ বারো অন্যান্য যেতা হিঙ্গারি এবং চেংকুরি, মাসুঘাট, এতার অবদান এ মন্দিরগ হংকরতে অশেষ। এমনকি হুনলাং মাসুঘাটেত্ত বাহা আনে আনে নিয়াও এ মন্দিরগ হংকরেছে। আমি ঔ সময়কার এরে যে মহান মানু এতার নাংহান না মাতলে আমি ভুল অইতই, ঔহানকাই বা কোনোগর নাং বাদ পড়লো, ঔহান পিছেকার ভিডিওটা আমি কারেকশন করানি অইতই। আমার সমাজর আরাক গৌরবময়, সরকারি চাকরির লগে লগে সমাজর ডাঙর অবদান থইয়া গেছে। ঔগ ইলতাই গোপেন সিংহ, এডিসি। তার জীবনহান শিক্ষকতালো আরম্ভ করেছিল, তার জন্ম কচুবাড়ি। কিন্তু তা যেপেই যেপেই কাম করিয়া গেছেগা, উপেই চিহ্ন আকেগি থদিয়া গেছে। করিমগঞ্জর যে ভুবনেশ্বর সাধু ঠাকুর আশ্রমগ, ঔগ হংকরতে মূল উদ্যোক্তাগ গোপেন সিংহর অবদান পাহুরানি নাগই, তার অবদানহান অশেষ। কিন্তু উপিত গোপেন সিংহ যে মন্দিরগ যে তার অবদানর লগে লগে ঔপেইত মন্দিরগর ভিউহান নিকালতে রাজেন্দ্র কুমার সিংহ তা করিমগঞ্জর কানুনগোগ আছিল ঔ সময়। তা ঔ ভিউহানও নয়র নিকালা দেসেগ ইলতাই রাজেন্দ্র কুমার সিংহ। কিন্তু ঔহানরে বাস্তবে বারো রূপ দিল তাই গোপেন সিংহ। লগে ঔ সময়কার অনেক করিমগঞ্জর মানু এহানর লগে জড়িত ছিলা। জড়িত ইয়া প্রতাপগড়, হিঙ্গলা, হাব্বিয়ে তিলুইয়া। অনেক সময় অনেকর নাং মরতাং এবাকা তথ্যমূলকভাবে নেয়সে, মি তাইলে পিছেকার ভিডিওতাত মি কার নাং উতা বরিতু। কিন্তু তানুর উদ্যোগে যে করিমগঞ্জর দেখি মাটি আহানাত শহরগর ভিতরে এসাদে প্রতিষ্ঠান আহান, সাধু ঠাকুরর আশ্রমগ, লগে ছাত্রনিবাস, শৌ থানার ব্যবস্থা করে দেছিলা। এহানর কা এ পরম পূজনীয় এ মানু এতার নাং পাহুরিল মতো না। গোপেন সিংহ হুদ্দা উপেই তার চিহ্ন থইয়া না গেছেগা। হাইলাকান্দিত যে মন্দিরগ আছে, ঔগতৌ ঔগতৌ হাব্বিত্ত ভূমিকাহান গোপেন সিংহর তা আছে। ঔ হাইলাকান্দির সাধু ঠাকুর আশ্রমগর আছে তাই রবীন্দ্র সরণিত। প্রধান উদ্যোক্তাগ আছে তাই গোপেন সিংহ তা আছে, এডিসি আছিল, লগে স্বর্গীয় লালমোহন সিংহ, ডক্টর দেবেন সিংহ, চাইল্ড স্পেশালিস্ট, নিশিকান্ত সিংহ, প্রফেসর বরুণ সিংহ, বারো মণি সিংহ। এগো মাছুঘাটরগো, বরুণ সিংহ মাছুঘাটরগো। লগে সুনীত সিংহ, বারো শশীত সিংহ। এতার অবদানও আছে। আজি হাইলাকান্দির বুকগত এসাদে প্রতিষ্ঠান আহান হংকরে দেসি আমার, এহানর কা আমি তানুরে স্যালুট মারানির মতো যোগ্য। বর্তমান এগর সভাপতিগো আছেতাই মিলন সিংহ, সেক্রেটারিগো আছেতাই সুশীল সিংহ। তানুর ধাপে ধাপে মন্দির এগরে এবাকা উন্নয়নর পথে বহু নেসিগা। কিন্তু ঔ সময়কার যেতা উদ্যোক্তাই এসাদে চিন্তা ভাবনা করিয়া যে কাম করিয়া গেসিগা, তানুরও হুত্তুমে স্যালুট যোগ্য। মি এবাকা আহুরি পাথারকান্দি। পাথারকান্দিত যে সাধু ঠাকুর মন্দির এগো হংকরতে প্রধান উদ্যোক্তাগো অসেতাই স্বর্গীয় অ্যাডভোকেট ভীমসেন সিংহ। 1978 ইংরেজিত, হয়তো ইয়ার এহান হয়তো অদল বদল অইতে পারে। জার্মানিয়ে দলদলিগত আসিল জাগাহানরে তার খবর আহান পেয়া রাতি রাতি মানু জমিয়া বাহার বের হংকরিয়া জাগা ঔহানরে দখল করেসিলা। ঔগর মেইন উদ্যোক্তাগো ইলতাই ভীমসেন গিরক, লগে আসিলতাই কুশধ্বজ সিংহ বেয়ক, পূর্ণেন্দু বারো কেটে শঙ্কর মাত্তারা, আরাক আগো ধরণীকান্ত সিংহ। এতাইতে মেইন উদ্যোক্তা নিয়া এবং সমস্ত এলাকার মানু জমিয়া, পেশকার শঙ্খধ্বনি বাজিয়া, জার্মানির দলদলিগত বেরলো বেড়া দিয়া জাগা ঔহানরে ক্যাপচার করেসিলা। পিছেদে পিছেদে কংগ্রেস আমল, হিতেশ্বর শইকীয়ার আমলে অনুদান আহান পেয়া 1 লাখ টাকার মাটি ভরাট করলা। করতে করতে আয়া উন্নয়নর ধাপে ধাপে আইতে আইতে উন্নয়ন করতে করতে প্রাক্তন মহাসভার মহাসচিব উদয়দার নেতৃত্বে আয়া ইদানিং ভিউহান নামজারি অর। নাঙহান দেনা আছেতাই শ্রী ভুবনেশ্বর mission and international cultural centre, Pratapgarh, Patharkandi. এগর বর্তমান প্রেসিডেন্টগো ইলতাই কৃষ্ণচরণ সিনহা এবং জেনারেল সেক্রেটারি আছেতাই উদয় সিনহা। উদয়দার এগো হংকরতে ইদানিং দোকানর কমার্শিয়ালাইজেশন করতে আয়া সবসময় মোর লগে আলাপ করেসিল এবং মি যতটুক পারি ঔ দোকানর এগ্রিমেন্ট এত্ত করে মি পাংলাক করু। উদয়দার যে অসাধারণ এর চেষ্টার ফলে আজি বর্তমানে মি তার হুনিল মতে 1 কোটি টাকার ফান্ড আগো পেয়া ঔ মন্দির উগরে পূর্ণাঙ্গ রূপ দিতা দেসি এবং পাথারকান্দির ভিতরে প্রভাবশালী জাগাহানাত আজি এগো মুরগ উবা করিয়া সাধু ঠাকুরর ভুবনেশ্বর mission and international cultural centre এগো গড়িয়া উঠে। এগো বহুত ডাঙর জিনিস আহান। এহান উদয়দারে মি থাকাত দেনার ভাষা নেই, এহানরে বাস্তব আকারে করিয়া বর্তমানে তারে এগরে পূর্ণাঙ্গ রূপ আহান দেনাত লাগাছে। এরে যে আমার পূর্বজ এতাই বা এবাকা যতগো আসি, তানু সাধ্য মতে এরে আমার শহরর প্রভাবশালী জাগা কেগিত বি নিকালাদে নিকালাদে যে অবদান থইয়া গেছিগা, তানু হুত্তুমৌ নমস্য, তানুরে পাহুরিল মতো নাগই। আজি তানুর নিঙে নিংসিঙে তানুর কর্ম উতারে মি সাধুবাদ জানিয়া নবমীর দিনে, রামনবমীর দিনে মি আজিকার এই স্পেশাল ভিডিওগো। এগত হয়তো উল্লেখ করতে অনেকর নাম হয়তো পাহুরিয়াও দিতেগা পারে, বা মোর ডাটা কালেকশনে হয়তো মোর ভুল হইতেও পারে। এবেই মোরে ডাটা দেছিলা তাই, আগ ইলতাই বনবীরদা, আরাক আগ ইলতাই বারোপুয়াত্ত জিতেন সিংহ, অপিত বারো পাথারকান্দিত্ত মোরে দিল তাই উদয় সিংহ, লগে পার্থ সারথী, অপিত বারো হাইলাকান্দিত্ত মোরে দিল তাই মিহির সিংহ। তানুর তথ্যর ভিত্তিতে আজিকার এ ভিডিওগো। এগত মোর তথ্য তার যদি কোনো তার যদি থার সংযোজন, তুমি কমেন্ট আকারে লেখিয়া মোরে সংযোজন করে দিও। ধন্যবাদ।